އަޅުގަނޑަކީ މި 20 އަހަރުގެ ޒުވާނެއް. ހިންދު ބަޣާވަތުގެ މައްސަލަ ކިޔަން ފަށާއިރު ފުރަތަމަ އަޅުގަނޑުމެންނަށް ދެންނެވޭނީ ބަޣާވަތެއްގެ ނަމުން ނަން ދިނަސް އެއީ ބަޣާވަތެއް ނޫނޭ އަޅުގަނޑުމެން ހިންގީކީ. އަޅުގަނޑުމެން ހަމަ ކުރަން މަޖުބޫރު ވެއްޖެ ކަމެއް ކުރީ. މި އަތޮޅު މީހުންނަކީ އެ ޒަމާނުގަ ކޮންމެ އަހަރަކު އެއްފަހަރު ސިލޯނަށް ގޮސް، ސިލޯނުގަ 14 އޮޑި ސިލޯނަށް ދާނެ ކޮންމެ އަހަރަކު ވެސް މިރަށުން. މިރަށު މީހުން އަމީނުގެ ދުވަސްވަރު ވެސް މަގޫފަތެއް ބޭނުން ކުރާކަށް ނުޖެހޭ. ހަޑު އެއްޗެހި ބޭނުން ކުރަނީ. 14 އޮޑިން ގެންނަ ހަޑު ކާޑު އެއްޗެހި އެއް އަހަރުން އަނެއް އަހަރަށް މިރަށުގަ ހުރޭ. އެގޮތަށް އޮއްވާ ނާސިރުގެ ވެރިކަން ފެށިގެން، ނާސިރު ކުންފުނިތަކާ އެއްޗެހި ހަދާ، ފުރަތަމަ ބަޣާވަތް ނިމިގެން ދެވަނަ ބަޣާވަތަކަށް މިތާ ތައްޔާރު ކުރި އިރު، މިތާގަ ހަތަރު ފަސް ކުންފުންޏެއް ހުރި. އެ ކުންފުންޏަކަށް ވެސް އެއްޗެއް ނާދެވޭ. މާލެ މިތަނަށް ގެންނާނެ އެއްޗެއް ނެތް. މާލެ ދާންޖެހެނީ މިތާގަ އޮޑިފަހަރުގަ ގޮއްސަ ނާދެވޭ. އައުން ދަތިވޭ. ވައިމަދު މަޑުވެގެންނާ އެހެން މިހެން ވެގެން މާލޭގަ މަޑުކުރަން ޖެހެނީ ނުވަތަ މި ރާއްޖެތެރޭ ކޮންމެސް ރަށެއްގަ މަޑުކޮށްގެން ތިބެނީ ތިއްބާ. މިކޮޅުން ކާޑު ހުސްވެގެން މުސްތަރި ޖެހެނީ. މިހެން އޮތް ޒަމާނެއް އެ ޒަމާނަކީ. އޭރުގަ ކަން ހިނގަމުން އައީ އެކަހަލަ ގޮތަކަށް. ދެން މިތަނުން މުޅިން ކާޑު މުޅިން ހުސްވެގެން އުޅުނު އިރުގަ މިތާގަ ހުރި އަތޮޅުވެރިޔަކަށް ހުންނެވި އަލިކާން ކޮޑަހުއްތު ކިޔާ ބޭކަލަކު ބުނުއްވައިފި. އައްޑުއަށް ދިޔުމުގެ ހުއްދަ އެބައޮތޭ. ކަލޭމެން އައްޑުއަށް ދަންޏާ އައްޑުއަށް ގޮއްސަ އަންނާށޭ. އޭރުން ތި ދަތިތައް ފިލައި ހިނގައިދާނެ ނޫން ހެއްޔޭ. އެ ދުވަސްވަރަކީ ފުރަތަމަ ބަޣާވަތަށްފަހު މިއަތޮޅު އެމީހުން ސަރުކާރަށް އަނބުރައިގެންފަ އޮތް ދުވަސްވަރެއް. ދެވަނަ ބަޣާވަތަކަށް މި ފެށެނީ މި ހިސާބު. މި ދަތުރުގަ މިތަނުން ދިޔަ ދޯނިފަހަރުގަ އަޅުގަނޑު ވެސް ދިޔައިން އެކަކަށް. އަޅުގަނޑުމެން އެތަނަށް ގޮއްސަ އެތާގަ ތިއްބާ އަޅުގަނޑުމެންނަށް ލިބިއްޖެ. އަޅުގަނޑުމެން އެނބުރި މިރަށަށް އަތުވެއްޖިއްޔާ، މިވެނި އެވެނި ބަޔަކު ހައްޔަރު ކުރާނަމޭ، މިވެނި އެވެނި ގޮތެއް ހަދާނަމޭ ކިޔައިގެން މިތާގަ އުޅޭ ހަނިމާދު މުޙައްމަދުފުޅު އެއީ އޭރުގަ ސިފައިންގެ ވެރިޔަކަށް ހުރި މީހާ. އެކަހަލަ ބަޔަކު މިރަށު ތުއްތު ކަސީބު ޖަނަވަރީ ގޭގަ ތިބެގެން މަޝްވަރާ ކުރާ ޚަބަރު. އެ ކޮންތާކު ތިއްބާތޯ؟ އެ އަޅުގަނޑުމެން މި އައްޑޫގަ ތިއްބަ. އެ އަޑު އަޅުގަނޑުމެންނަށް ލިބުމާ ގުޅިގެން އަޅުގަނޑުމެން ވެސް ވެއްޖެ މީހުންނަށް ދޫނުކޮށް ހިފަހައްޓަން. ދެން ހަދާނެ ގޮތަކާމެދު މަޝްވަރާކޮށް އަޅުގަނޑުމެންނަށް ފެނުނީ މީހުން އެއްކޮށްގެން މި ވާހަކަ ދައްކަން. އެ އައްޑޫ އޮތީ ވަކިވެރިކަމަށް، މިތާގަ މި ހިނގަނީ ވަކިވެރިކަމަށް. އަޅުގަނޑުމެން މިތިބީ މެދު. ދެން އަޅުގަނޑުމެން މީހުން އެއްކުރީ އައްޑޫ ހިތަދޫ މަދްރަސާއަށް. ހިތަދޫ މަދްރަސާއިން ރަށުގެ އެންމެން އެއްކޮށްގެން މިތަނުން ގޮސް ތިބީ ގާތްގަނޑަކަށް 300 ވަރަކަށް މީހުން. އޭގެ ތެރެއިން އަޅުގަނޑުމެންގެ ބަޣާވަތު ކަންތައް ފުރަތަމަ އުފައްދަން ބަޣާވަތުގެ ނަމުން ކިޔަސް އެ ބަޣާވަތެއް ނޫން. އެހެންނަމަވެސް ދެން އަޅުގަނޑުމެން އެ ހަރަކާތް ހިންގައި ބެލިއިރު އަޅުގަނޑުމެން މިކޮޅަށް ގެންނަން ނިންމީ 140 މީހުން، 140 މީހުން. ދެން ނިމުނު އިރުވެސް ތިބީ ހަމަ ވަރަށް 140 މީހުން 14 ދޯނި އައީ. 14 ދޯންޏަކީ މިރަށުގެ 12 ދޯންޏާ، މި އަތޮޅުގެ އެހެން ރަށްރަށުގެ ދެ ދޯންޏާ، އަތޮޅުގެ މީހުން ވެސް އައި، އަތޮޅު ތެރޭގެ މީހުން ވެސް، މިރަށުގެ މީހުން ވެސް އައި. އަޅުގަނޑުމެން 14 ދޯނި މި ދަތުރު ދާން ތައްޔާރުކޮށްގެން މި އައިސް މިކަން އުފެއްދީ. އުފެއްދި އިރުގަ މި މީހުން އަތުގަ ހަތިޔާރެއް ވެސް ނެތް. މި މީހުންނަށް ބުނީ އަޅުގަނޑުމެން އަތުގަ ހަތިޔާރެއް ވެސް ނެތް. އެމީހުން އަތުގަ ވެސް ނެތް ހަތިޔާރެއް. އެކަމަކު ހަތިޔާރު ނެތްކަން، އެމީހުން އަތުގަ ހަތިޔާރު ނެތްކަން މި އެނގެނީ އަޅުގަނޑުމެންނަށް މާ ފަހުން. ހަތިޔާރަކަށް އެމީހުން އަތުގަ ތިބީ ފާޑެއްގެ ތިމަރު ގުޅައެއް. އެ ތިމަރު ގުޅަ އަޅައިގެން ދުއްވާނެ އެއްޗެއް ނެތް އެމީހުން އަތަކު. ރައިފަލެއް ވެސް އެކަހަލަ އެއްވެސް އެއްޗެއް ނެތް އެމީހުން އަތު. އަޅުގަނޑުމެން ދޫކޮށް މި އައިސް އެކަން ހިންގަން ނިންމާފަ އޮތްތަނުން ރަށުގެ ބަރާސިލް ކޮޅަށް މިހާރު އެކްސްޕަރޓުންގެ އެންމެ ކޮޅުގައި އެ ހިސާބަށް ގާތްކޮށްލާ އެތަނުން ފައިބައިގެން އަޅުގަނޑުމެން އަބްދާގަސީމެންގެ މި ޖަނަވަރީގެ، އަބްދާގަސީމެންގެ މި ހުންނަ ހިސާބު ގިލަވާނެ ކަންނޭނގެ މިހާރު ފެނިފައި ހުރެދާނެތީ. 68 ނަންބަރު މަގުގެ ހިސާބަށް އަޅުގަނޑުމެން އައީ ޔުނިފޯމުގަ. ތިބޭފުޅުން އައީ ޔުނިފޯމް؟ އަޅުގަނޑުމެން އައީ ޔުނިފޯމުގަ. އެއީ ކޮން ޔުނިފޯމް؟ މި ސިފައިންގެ ޔުނިފޯމް، އާރްއޭއެފް ސިފައިންގެ ޔުނިފޯމް. ތިބޭފުޅުން ސިފައިން. އެހެން އަޅުގަނޑުމެން ލައިގެން ތިބީ. ދެން އަޅުގަނޑުމެން ކޮން ބައެއްކަމެއް ނޭނގޭނެ، ބަޔަކަށް ފެނުނަސް އެކަމަށް ފެނިފައިވެސް އެބަހުރި. ދެން ތިން ހަތަރު މީހަކަށް ފެނުނުމެ އެމީހުން ކޮންޓްރޯލް ކޮށްގެން އަޅުގަނޑުމެން ގެނެސް މި ހިސާބަށް އައިސް ހަމަލާ ދިނީ ފުރަތަމަ ސިފައިންގެއަށް. ސިފައިންގެ ވެސް މާ ގިނަ އިރުތަކެއް ހަމަލާ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވެއްޖެ. އަޅުގަނޑުމެން އަތްމައްޗަށް މުޅި އަތޮޅު އެނބުރިގެން އައުމާ ގުޅިގެން ދެން އަތޮޅު ތެރެއަށް މީހުން ފޮނުވައިގެން އަތޮޅު ތެރެއަށް ހަމަޖެއްސީ އަޅުގަނޑުމެން. ހަމަޖައްސާ އެންމެންވެސް ހަމަ އެކައްޗެއް ކިޔައިގެން އެމީހުން ބަލައިގެން މިތަނުން މިތާގަ ބައިތިއްބާ އަނެއް ދުވަހު މިތަނުން ފުރައިގެން ދޯނިފަހަރުގަ އައްޑުއަށް ގެންދިޔައީ. އައްޑުއަށް ގެންގޮސް އައްޑުން ވިލިގިލީ ބައިތިއްބާ ވިލިގިލި ކޮޅުބަށް މާލެ. ދެން ފެށުނީ ދެން ބަޣާވާތުގެ ދުވަސްވަރު. އެއީ ކޮންބައެއްތޯ ވިލިނގިއްޔަށް ފޮނުވާލާ މާލެ ފޮނުވާލީ؟ ފޮނުވާލީ މި އާރްއޭއެފް ސިފައިން. މާލެ އައިސް ތިބި ސިފައިން؟ ނޫން، ނޫން، މާލެ ނޫން. ހަމަ އެތާ މި އިނގިރޭސި ސިފައިން. އިނގިރޭސި ސިފައިން. އިނގިރޭސި ސިފައިން. އެއީ އިނގިރޭސިން. އިނގިރޭސިންގެ ދައުލަތުގެ ފަރާތުން އެމީހުން އަޅުގަނޑުމެން ގެންގޮސް އިނގިރޭސިންނަށް ދެއްކީ. އެތާގަ ބޭތިއްބީވެސް އެމީހުންގެ ޚަރަދުގަ. ދެން މިތާގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ވެރިކަމެއް ހިންގި. އަޅުގަނޑުމެން އުފެއްދި އެއްޗެއް އަތޮޅު ކޮމިޓީ މީ. އަތޮޅު ކޮމިޓީ އުފައްދައިގެން އަޅުގަނޑުމެން އަތޮޅު ކޮމިޓީ އެ އަތޮޅަކުން އަތޮޅުގެ ރައްޔިތުން ހޮވާ މެމްބަރުން މިތާގަ ތިއްބި. ދެން ބައިތިއްބައިގެން ވެރިކަން ކުރަމުން އަންނަނިކޮށް ނާސިރު. އެ އަމިއްލަ ވެރިކަމުގަ ހަމީދު މަގާމެއް ފުރުއްވިންތޯ؟ އަޅުގަނޑު މަގާމެއް ހުރިން، އަޅުގަނޑު ކޮމިޓީ ރައީސް، ނާއިބު ރައީސަކީ އޮޅުދީ ހަސަންދީ. އަޅުގަނޑުމެން ދެ މީހުން ދެ މަގާމަށް އިސްކުރީ ސީދާ އަފީފް. މިތަނުން ކޮމިޓީ ހޮވާފަ، ކޮމިޓީން އަފީފަށް އެދުނީ މިތަނުން މީހުން އިސްކުރަން ހިންގަން. ދެން އަފީފަށް ފެނިގެން އަފީފް އިސްކުރި ގޮތަށް މިތާ ވެރިކަން އޮތީ. ކޮންމެ ހަމައެކަނި މިތަން؟ ކީކޭތަ؟ މި އަތޮޅުގެ މި އަތޮޅު، މި ދެ އަތޮޅު. އެއީ ގާފް އަލިފާ ގާފް ދާލާ އެއްކޮށް އޮންނާނެ. އަޅުގަނޑުމެން ބަޣާވާތް މި ކިޔާ ހަރަކާތް މިތާގަ ހިންގި ރެޔަކީ އެދުވަހު ހެނދުނު 6 ޖަހާއިރު އައްޑު މި ގާފް އަލިފް ވަކިކުރާ ގޮތަށް އޮތް ދުވަހެއް. އެކަން ހުއްޓުނީ އަޅުގަނޑުމެންނާ ހުރެ. ދެން ހަމަ މި ދެ އަތޮޅަކީ އެއް އަތޮޅު. އެ ވެރިކަން ބަދަލުކޮށްލީ ނާސިރު. އޭގެ 7 މަސް ދުވަސް ފަހުން، ވެރިކަން އުފެއްދިތާ 7 މަސް ފަހުން ނާސިރު ވަޑައިގަތީ ސިލްވަރ ކްރެސްޓުގަ. އެ ވަޑައިގެން ބަޑިޖަހާ އެކަކު މަރާލި. އެކަކު މަރުވީމަ ދެން ދޫކޮށްލީ. މަރުވަންދެން މި މީހުން ހިފެހެއްޓި. ދެން އެ ވާހަކަ ކިޔާދޭކަށް އަޅުގަނޑަކަށް ވަރަށް ނޭނގޭނެ. އަޅުގަނޑު އެ ދުވަހަކު ރަށަކު ނެތިން އިނގޭ. އެކަން ހިނގާދިޔަ ގޮތެއް. ގާފަލިފުގަ އޮތް. ހަމަ ގާފަލިފުން ނައްޓާލި އަޅުގަނޑު މި އައްޑޫ. އެފަހުން 3 އަހަރު ފަހުން އަޅުގަނޑު އަތުގަ ޖެހުނު. ދެން ކޮން ބައެއްތަކެއް އާދެ؟ ދެން ދެވަނަ ފަހަރު ބަޑިޖެހިއިރުގަ އެ ދުވަސްވަރު ހަމީދު ކޮބާ؟ އައްޑޫގައި. އެ ހާދިސާގެ އެއްވެސް ކަމެއް؟ ނުވޭ އެއްވެސް ކަމެއް. އަޅުގަނޑަކާ ދިމާއެއް ނުވޭ އެއްވެސް ކަމެއް. އެކަމަކު މީހުންގެ ތުންތުން މަތީން މީހުން ދައްކާ ވާހަކަތަކާ އެކާ އެއްޗެހި އިވިފަ ހުރި. ދެން ނާސިރު އަޅުގަނޑު ޖަލަށް ގެންގޮއްސަ ބެހެއްޓިޔަސް ގެންދިޔަތާ ހަތްވަނަ ވީ ރޭގަ ނާސިރު ސީދާ ޖަލަށް ވަޑައިގަތީ. މި ވަޑައިގެންފަ އަޅުގަނޑާ ވާހަކަ ދެއްކިޔަކީ ނޫން، އަޅުގަނޑު ބަލާފަ ނާސިރު އެނބުރި ވަޑައިގަތީ. އެ ވަޑައިގެންފަ ކުއްލިއަކަށް އަޅުގަނޑު ކަންތައް ރަނގަޅު ކޮށްލާފި. އޭރު ހަމީދު އޮންނެވީ ހަމަ މިރަށުން ހައްޔަރުކުރި އެހެން މީހުންނާ އެއްކޮންތޯ؟ އެހެން މީހުންނާ އެއްކޮން ހަމަ. އެ ފަންގަނޑު އަޅާފަ. ފަންގަނޑު އަޅާފަ. ހަމަ އެރޭ ގެނެސް އެ ބަހައްޓާފަ އެ މައްޗަށް އަޅުގަނޑު ނަގާފަ. ރަޖާގަނޑަކާ ބާލީހަކާ އެއްޗެއް ވަކިކޮށްފަ ދީފަ. އެކަމަކު ބިޑީގަ އޮންނަނީ. އެ ނާސިރަށް ފެންނަންތޯ އެހެން މީހުން އެތާނގަ އިން ހާލު؟ ހުރިހާ ހާލެއް ވެސް ފެންނާނެ. ހުރިހާ އެއްޗެއް ވެސް ފެންނާނެ. ދެން ހަމީދު އެކަނި އޮތީ އެހެން މީހުންނާ ހިލާފަށް ތަންކޮޅެއް ފެންވަރު ރަނގަޅު. ފެންވަރު އަޅުގަނޑު އެކަނި. ދެން އަޅުގަނޑަށް ގެންނަ ނާސްތާ އެއްޗެހި އަޅުގަނޑަށް ހެނދުނު ސައިވެސް ގެނޭ، މެންދުރު ކެއުން ވެސް ހަމަ ހޮޓަލުން ގެންނަނީ. ކޮންމެ ޖަލަކުން ނޫން އެއްޗެއް ކައްކަނީ ވެސް. އެއްޗެހި ގެނެސް އަޅުގަނޑު އޮންދީ އަންގާ އެއްވެސް މީހަކަށް ނުދޭ. އަޅުގަނޑު ނުދޭ މީހަކަށް. ދެން އެހެން ކޮންމެ ގޮތެއް ވިޔަސް އެއީ އެސް އަޅުގަނޑުމެން މީހުން ވިއްޔާ. ގުޅައެއްވެސް އެއްޗެއް ދިއްކޮށްލެވޭނު ގެންނަ ތަނުން. ހަމަ ކާރީގަ ތިބެނީ ވެސް. އެހެން ތިއްބާ އަޅުގަނޑުމެންގެ މައްސަލަ ޝަރީއަތުން ނިންމި. ދެން ޝަރީއަތަށް ގެންގޮސް ދައްކާފަ އަޅުގަނޑު ކާރީ ބުނީ ހަމީދު އިސްވެ ހުރެގެން މިކަން ރާވާ ހިންގަން މި ނިންމީ ކިހިނެއް ވެގެން ހެއްޔޭ؟ ދެން އަޅުގަނޑު ކިޔާދިނީ އެކަން ހުރިހާ އެއްޗެއް ވެސް. ކިޔާދީ ހުކުމް އިއްވިއިރު އަޅުގަނޑަށް މަރުގެ ނިޔާ ދިން. އެ ޝަރީއަތަކާ ހަމަޔަށް ވެސް މައްސަލަ ގެންދިޔަ ދެއްތޯ؟ އާ، ޝަރީއަތުން މައްސަލަ ނިންމި. ޝަރީއަތުން ނިންމީ ކިހިނެއްތޯ؟ ޝަރީއަތުން ނިންމީ މަރަށް. ކޮން ކަމެއް؟ މެރުމަށް. ދައުލަތާ އިދިކޮޅު ހަރަކާތެއް؟ ދައުލަތާ އިދިކޮޅު ހަރަކާތެއް ހިންގާއި. ކިތައް މީހުންނަށް މަރުގެ ހުކުމް އައިތޯ؟ އަޅުގަނޑާ ހަސަންދީއާ ދެމީހުންނަށް މަރުގެ ހުކުމް އައި. އަދި އަޅުގަނޑަށް ހަބަރު ލިބޭ ގޮތުގަ ލައްކަ ގިނަ މީހުން އެތަނުގެ ހާލަތަށް ކެތް ނުވެގެން މަރުވެ ނިމިދިޔަ ކަން ވެސް ބުނޭ. އުމުރަށް ޖަލަށް ލާ ތިބި މީހުން ވެސް ތިބި. އަޅުގަނޑުމެން އެތަނަށް ދިޔައިރުގަ ވެސް ތިބި މީހުން. ކުރީގެ މީހުން. އަޅުގަނޑުމެންނާ ބެހޭ ބައެއް ނޫން އެއީކީ. އެ ދެވަނަ ބަޣާވާތެއް މިތަނުން ދުށް ބައެއް ވެސް ނޫން އެއީކީ. އެ މިރަށު މީހުންނެއް ނޫން. މިރަށު މީހުން ހަމަ. ހިރަމާތް ކަލޭގެފާނާ އަބްދުލް ހަސީބާ އެވެސް މި ބަޣާވާތް ދުށް ބައެއް ނޫން އެއީ. ބަޣާވާތުގެ ބައިވެރިން ވެސް ނޫން. އަޅުގަނޑުމެންނާ ވެސް ވާހަކައެއް ނުދައްކާ ދުވަހަކުވެސް. އެ ބާވަތުގެ ވާހަކައެއް. އެ އަޅުގަނޑުމެންނަކީ އޭރުގެ ވަރަށް ކުޑަކުދިން. އެ މީހުންނަކީ ބޮޑެތި ތިބި މީހުން. ބަޣާވާތް ކޮށްގެންނޭ ކިޔާފަ މީހުން ފުރަތަމަ ގެންދިޔައީ. އޭރު ކުރީގަ އޮތް ބަޣާވާތުގަ. އެކަމުގަ ވެސް އެ ބޭފުޅުން ބައިވެރިވެފައެއް ނެތް. އެ މީހުން މަރުވެގެން ދިޔައީ. އެ މީހުން ތިބީ އުފައްލަވާގެ ތެރޭގަ ތަންތާ ގޯޅި ގޯޅި ކޮށްޕާފަ ތަންތާ ހަދާ. ރަނގަޅު އިމާރާތެއް ވެސް ހުރި. މިހެން ރާނާ ސިމެންތި ޖަހާފަ މާކޮށްފަ ހުރި އިމާރާތެއް ވެސް ހުރި. އެތާގަ ވެސް ބަޔަކު މީހުން ތިބި. އެކި މީހުން އެކި ތަންތަނުގަ ތިބެނީ. އަޅުގަނޑުމެންނަށް ހުރި ޓިނު ފުރާޅެއްގެ މަތީގަ ވެސް ޓިނު، ކައިރީގަ ވެސް ޓިނު، ވަށައިގެން ޓިނު ޖަހާފަ ޓިނު ތަނަކަށް ވައްދާ ތިބި. ބިންމަތީގަ ހުންނަ ހަމަ ހީސްލެވިފަ ރީއްޗަށް ހުންނަ ގޮއިބުރިތަކާ އެއްޗެހި ހުރެ ފަންގަނޑު މަތި ކައިރީގަ. ގާތްގަނޑަކަށް ކިތައް މީހުން އެތާ މަރުވެ ދިޔަ ކަމަށް ލަފާ ކުރެވޭ؟ އެހެން ގާތްގަނޑަކަށް ވަގުތަކަށް ނެތް އެހެން ދެންނެވޭކަށް. ވަރަށް ގިނަ މީހުން މަރުވި ދެން. ދެން މި މައްސަލާގަ މި އެއްބައި ބަޔަކު އެބަ ބުނަމުން ގެންދޭ ގައްދޫ މުޅި އަތޮޅާ ހިލާފަށް މި ކަމުގަ ބައިވެރި ނުވި ކަމަށް ދެއްތޯ؟ އެހެން ނޫން ވީއަކީ. ގައްދޫ ފަތަހަ ކުރަން. ގައްދޫ މައްސަލައިގަ އެތަން މެދުވެރިވި ސަބަބަކީ އަޅުގަނޑުމެން ކުރީގަ އޮތީ ނިންމާފަ މުޅި އަތޮޅު، މި ބުނީނު އަތޮޅު ކޮމިޓީން ހޮވި ވާހަކަ. ކޮމިޓީން އޮތީ ނިންމާފަ އެއްވެސް ބަޔަކު އަޅުގަނޑުމެން އެތާގަ އުފައްދާފަ އޮތް ވެރިކަމާ ޚިލާފުވެގެން މާލޭ ސަރުކާރުގެ ދަށަށް މިތަނުން ބަޔަކު ދާކަމަށް ވަންޏާ އެ ދާ ބައެއްގެ ރަށް ފަޅުކޮށްލާ، އެ ރަށުން މީހުން ބާލާފަ އެކި ތަންތަނަށް ފޮނުވާފަ ރަށް ފަޅުރަށަކަށް ހަދަން ނިންމާފަ އޮތީ. އެގޮތަށް އެމީހުން ވެސް އެއްބަސްވެގެން އެމީހުންގެ ކަލޭފާނުމެން އެންމެ ބޮޑަށް މި ކޮމިޓީގަ ނަގާ ކިޔާ މީހުންނަކީ އެމީހުން އެކަން ނިންމި. އެންމެ ފުރަތަމަ ސުވަދީބޭ މި ކިޔާ ސަރުކާރެއް އުފައްދަން އަޅުމެންނަށް މަޖްބޫރުވީ މިއަތޮޅު މީހުން ކޮންމެ އަހަރަކު އެއްފަހަރު ސިލޯނަށް ގެންދާ މަސް ސިލޯނަށް ގެންދިޔުން މަނާކުރީ ސަރުކާރުން. އެއީ އެންމެ ފުރަތަމަ ކަމަކީ. ދެން އޮތީ އޮޑިދޯނިފަހަރުން ޓެކްސް ނެގުން. އޮޑިދޯނިފަހަރު ކޮންމެ ދޯންޏެއްގެ ވެސް ހުންނަ ރިޔަންތަކެއް ބަލައިގެން އެ ރިޔަނަށް މީހުން ފައިސާ ކަނޑައަޅާފަ ހުރީ. އެ ހަނދާނެއް މިވަގުތަކު ނެތް ރަނގަޅަކަށް. އެގޮތުން އެ ޓެކްސް ނަގަން ފެށުމާ ގުޅިގެން މި ދެ ސަބަބު މެދުވެރިވި ސަބަބަށް، މި ދެ ސަބަބު މެދުވެރިވުމާ ގުޅިގެން މިތާގަ މި ކަމެއް އުފެއްދީ އަޅުމެން. ދެން އޭރުގަ މިތަނަށް އައިސް ފުރަތަމަ ބަޣާވާތާ ދެވަނަ ބަޣާވާތާ ދެމެދުގަ ދިޔަ ތިން ހަތަރު އަހަރު. އެ ދެމެދުގަ މިތަނަށް އައިސް ސިފައިން އަޅުމެން ރަށުގެ މީހުންނާ ދޭތެރޭ ކަންތައް ކުރި ގޮތް ވަރަށް ރަނގަޅަށް އެނގޭނެ. ބައެއް މީހުން ގަދަކަމުން ހިފަހައްޓައި މިސްކިތް ތެރެއަށް ވައްދާ، މިސްކިތް ތެރޭގަވެސް ނަހަމަ ގޮތުން އުޅެފަ އެބަހުރި. އަދި ބައެއް މީހުން އަންހެނުން ގަދައަޅާފަ އެބަހުރި. ހަމަ އެގޮތަށް ބައެއް އަންހެނުން ފިރިމީހާ ކުށްވެރިކޮށްގެން ސިފައިންގެ ގެންގޮސް ބަންދުކޮށްފަ ބަހައްޓާ އަންހެން މީހާ ދިމާކުރަން ތިން ހަތަރު ފަސް މީހަކު އެއްފަހަރާ ގޮސް ދިމާކޮށްގެން ވެސް އެކަހަލަ ކަންތައްތައް ހިނގާފަ އެބަހުރި. ދެން މިގޮތަށް މިހެން މި ކަންތައް ކިޔާލަން ވެއްޖެ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. މިގޮތަށް ހިނގާފަ ހުރީ. މި ސަބަބުތައް މެދުވެރިވުމާ ގުޅިގެން އަޅުމެން ފުރަތަމަ ބަޣާވާތަކަށް ނަމެއް ކިޔާ އެއްޗެއް މި ފެށުނީ ވެސް. ތި ވިދާޅުވަނީ އެއީ ފުރަތަމަ ބަޑިޖެހި ހާދިސާއަށް ފަހު. ފުރަތަމަ ބަޑިޖެހި ހާދިސާއަށް ފަހު މިތަނަށް އައި ސިފައިން އެއީ. މިރަށް ބެލެހެއްޓުމަށް. މިރަށް ބެލެހެއްޓުމަށް. ސިފައިންގެ ބެލުމުގެ ދަށުގަތޯ އޮތީ އޭރުގަ؟ އެހެން ސިފައިން ބެލެހެއްޓުމުގެ ދަށުން ތިބެނީ އެމީހުން. ސިފައިން ތިބެނީ މިރަށް ރަށު. އަދި އެމީހުންގެ އަމަލުތައް. އަމަލުތައް މިގޮތަށް މިހާ ވިޔާނުދާ ގޮތަކަށް ހުރުމާ އެކު އަޅުމެން އެކަން އުފެއްދީ ދެވަނަ ބަޣާވާތެއް. ކިހިނެއްތޯ ހެދީ އެމީހުން؟ އެމީހުން ދެން ނުކުރާހާ ނުބައި ކަމެއް ނެތް. ދެން މި ރަށުގެ ވެރިންނަށް ތިއްބެވި ބޭފުޅުން އެކަންތައް ހުއްޓުމުގެ ގޮތުން ކިހިނެއްތޯ؟ ރަށުގެ ވެރިންނަށް ތިބި ބަޔަކު ވެރިކަމަށް މީހުންނަށް ބާރެއް ނުފޯރޭ. ސިފައިންނަކީ މުޅިން އެހެން އިޚްތިޔާރެއްގެ ދަށުގަ ތިބޭ ބަޔަކީ. ވެރިން ތިބެނީ ވެރިންނަށް، ވެރިން ތިބޭ މި ރަށު. ތި ވިދާޅުވީ ކުރިން އެމީހުން އައްޑޫގަ ތިބޭ ސިފައިންނާ ހަވާލު ކުރެއްވި ވާހަކަ. އެއީ އަޅުމެން މިތާގަ ބަޣާވާތެއް އުފައްދާފަ، އަޅުމެންގެ ބާރުގެ ދަށަށް މިރަށް އައީމަ މިރަށުގަ ތިބި ސިފައިން ބަލައިގެން އަޅުމެން ގެންދިޔައީ. ސިފައިން ހައްޔަރުކޮށްގެންނޭ އަޅުމެން ގެންދިޔައީ. ގެންގޮސް ހަވާލު ކުރެއްވީ؟ ހަވާލު ކުރީ އާރްއޭއެފް ސިފައިން. އައްޑޫގަ ތިބި އައްޑޫގަ ތިބި ސިފައިން. ކޮޅަށް އައިސް މީހުން މިތާ ތިބި ނޫން، ނޫން، އެމީހުން މިތަން އައީކީ ނޫން. އަޅުމެން ގެންގޮސް އެ އަތޮޅު ތެރެއަށް ވައްދަނީ. އެމީހުން މި އަތޮޅަކާ ނުބެހޭނެ. އެމީހުން ބެހެނީ އައްޑޫ އަތޮޅަށް. މި ބުނީ މި ރަށުގަ ތިބި މި ނާސިރުގެ ސިފައިން ހައްޔަރު ކުރީ. ނާސިރުގެ ސިފައިން ހައްޔަރު ކުރީ އަޅުމެން މި އަތޮޅު މީހުން. މި ރަށު މީހުން. ބިޑި އަޅާފަ، ބިޑި އެޅީ ވެސް. އެ އަޅުމެން އަތުގަ ބިޑި ހުރީ، އެމީހުން އަތުގަ ހުރި ބިޑި މިތާ ހުރީމަ އަޅުމެން އަތުން އެ ލިބުނީ. އެމީހުން އަތު ހުރި ބިޑި. ބިޑި އެއީ. މި އަޅުމެންގެ ބިޑިއެއް ނޫން. އެމީހުންގެ ބިޑި ހަމަ އެއީ. އަޅުވާ އައްޑޫއަށް ގެންގޮސް ގެންގޮސް އައްޑޫ އެމީހުންނާ ހަވާލުކޮށްފަ ސިލޯނަށް ފޮނުވައިގެން ސިލޯން މަގުން މާލެ. ސިލޯން މަގުން މާލެ ފޮނުވީ. ސިލޯން މަގުން މާލެ ފޮނުވީ. އެއީ ކިހިނެއް ވެގެން ދިޔަ ކަމެއްތޯ؟ އެއީ މިތަނުން ސީދާ އައްޑޫ ފްލައިޓެއް މާލެ ޖެއްސޭކަށް ނޯވޭ. ވައިގެ މަގުންތޯ ދާނީ؟ ވައިގެ މަގުން ދިޔައީ. ދެން ހަމީދުބެ މި ކިޔާދީބަ މި އަސްލު މި އައްޑޫއަށް މި ރަށުގެ މި އަސްލު ސުވައިދީބާ، ސުވައިދީބު އުފެދުނީ އައްޑޫ އަތޮޅު. އަފީފް ދީދީގެ މި ހިންގުމެއްތާ. އަފީފް ދީދީގެ މި ސަރުކާރާ މި ހުވަދު އަތޮޅު ގުޅެން މި ދިމާވި އެ ކިހިނެއް މިކޮޅުގެ މި އަތޮޅުގަ އެއްޗެހިތައް ހުސްވެގެން، ކާޑު އެއްޗެއްސާ ތެލާ، ޚާއްޞަކޮށް ސާފުތެލު މުޅިން ހުސްވި. ހުސްވުމާ ގުޅިގެން މިތަނުން އައްޑުއަށް ދާން ހުއްދަ ދެއްވި. ދެއްވީމާ ހުއްދައިގެ މަތިން އަޅުމެން މިތަނުން ދިޔައީ. ގޮއްސަ ދެން އަޅުގަނޑުމެން އެކޮޅުން އައީ އެއްކަލަ ބަޣާވާތް އުފައްދަން. އެ އަފީފް ދީދީއާ މަޝްވަރާ ކޮށްފަ. މަޝްވަރާ ކޮށްފަ. އޭރު އިސްވެ މި ރަށުގަ ހުރި، މިކޮޅުން ހުރި ކާކު އެންމެ އިސްވެ ހުރީ؟ އެންމެ އިސްވެ ހުރީ އަޅުގަނޑާ ހަސަން ދީދީ ދެމީހުން. ދެން އަފީފް ދީދީ ހުށަހެޅީ މިކޮޅުގަ ސުވައިދީބު ސަރުކާރު ގާއިމް ކުރަން. އަފީފް، ނޫން، ނޫން، އަފީފް ވަކި އެހެން ސަރުކާރުން އުފައްދާ. އަޅުގަނޑުމެން އަފީފާ ވާހަކަ ދެއްކީމަ، އަފީފް ދެއްކި ވާހަކައިން އަފީފަށް ޖަވާބު ދިނިން އަޅުގަނޑު. ޖަވާބުގަ އަޅުގަނޑު ބުނީ، އަޅުގަނޑުމެން ރައްޔިތުންގެ ނޯންނާނެ ވަކި ސަރުކާރެއް ވަކި ވެރިއެއް. ކާންދެންޏާ ބޮޑުބޭބެ އެމީހުންނަށް އެއްޗެހި ލިބޭ ކަމަށް ވަންޏާ އެމީހުންނަށް ތިބެނީ ހަމަޖެހިފައޭ. އެއްޗެހިތައް މިތަނަށް ލިބޭ ގޮތް އެބައޮތް ހެއްޔޭ؟ އަޅުގަނޑުމެންގެ 12,000 މީހުން އެ ތިއްބޭ އަތޮޅުގަ. އަތޮޅުގަ މީހުން ބަނޑަށް ނުޖެހި މިތާގަ އުޅޭ ވަރަށް މިކޮޅަށް އެއްޗެހި ގެނެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ގަންނާނެ އެއްޗެހި އަޅުގަނޑުމެން އަތު ހުންނާނެ. އެ ބީދައިން އަޅުގަނޑުމެން މިތަނުން މަސް ހުންނާނެ ގެންގޮއްސަ އެތާގަ އެތަކެއް ހަނދަރު މަހެއް ކިރާފަ. އައްޑޫ ކިރާ. އައްޑޫ ކިރާފަ. ދެން އައްޑޫ މިއަތޮޅަށް ކާޑުގެ އެއްޗެހި ގެނެސްގެން މިތާގަ ކާބަ އުޅުނީ ކޮންމެ. ނާސިރު ވަކި، ނާސިރު އާއިރުވެސް އަޅުގަނޑުމެން އެއްޗެއް ގަންނަން ޖެހޭ 7 މަސް ދުވަސް ވަންދެން ކެއީ ހިލޭ ހަމަ. މި އައްޑޫ. ހަމަ ހިލޭ އަޅުގަނޑު މި އެއްޗެއްސަށް ޖަމާވެ، މި ޖާމިލުވެގެން ހުރީ. ސިންގަޕޫރު ހުންނަ މުސާޖީ ކިޔާ ފައިސާވެރިޔަކާ އަޅުގަނޑާ ދެމެދުގަ އޮތް ގުޅުމެއް އެއީ. އަޅުގަނޑު އެނގުމަކަށް މުސާޖީ ކޮޅު ކާޑު ފޮނުވާލަނީ. ކާޑު ހިލޭ ދީފަ ހުންނާނެ. އޭރު މިތާ ސިފައިންގެ ވެރިޔަކަށް ހުރީ ކާކު؟ އަޅުގަނޑުގެ ސިފައިންގެ ވެރިއެއް ނުހުންނާނެ. ސުވައިދީބު ސިފައިންގެ ވެރިއެއް ނުހުންނާނެ. މި ރަށުގެ ސިފައިންގެ ވެރިއެއް ހުރި ކަމަށް ނުހުންނާނެ. އަބްދުﷲ ކަތީބޭ ސިފައިންގެ ވެރިއެއް ކަމަށް އެ ތީ މާ މޮޔަ ވާހަކަ ތީ ބަޔަކު މި ދައްކާ. ސިފައިންގެ ވެރިއެއް ނުހުންނާނެ. އަޅުގަނޑުމެން މިތާގަ އުފެއްދިން ސިފައިންނޭ ކިޔާ ބަޔަކު. އަޅުގަނޑުމެން ސިފައިންނޭ ކިޔާ އަޅުގަނޑުމެން ބަޔަކު އުފެއްދިން. އަޅުގަނޑުމެން ދެވަނަ ބަޣާވަތުގަ އެކަން އުފެއްދި. އެ ދެވަނަ ބަޣާވަތުގަ އެކަމުގަ ތިބޭނީ ރަސްފަންދޫ ހުންނާނެ މިހާރު މީ. ހުސެން އަފީފާ އަދި ހުސެން ކުއްޖަކަށް އެކާ ގޮތަކަށް އުޅެނީ. އެއީ މިތާގަ މި ސުވައިދީބުގެ ސިފައިންގެ ވެރި. ސުވައިދީބު ސިފައިންގެ ވެރި. އަބްދުﷲ ކަތީބު ސިފައިންގެ ވެރިއެއް ނޫން. އަބްދުﷲ ކަތީބު ނޫން. އަބްދުﷲ ކަތީބު ކޮއްކޮ ސައީދު ކަތީބު ސިފައިންގެ ވެރިއެކޭ ކިޔަނީ. ސައީދު ކަތީބު. ސައީދު ކަތީބާ އިންނަނީ ސިފައިންގެ ވެރިކަން ހަވާލުކޮށްފަ. ދެން ނިންމާލުމުގެ ކުރިން އިނގޭތޯ؟ މި ދެވަނަ ބަޣާވާތަށް ފަހު ރަށަށް ނާސިރު ބަޑިޖަހާ، ދެން މީގަ އަނެއް ރަށް ފަޅުކޮށް، ކަމާ ނުބެހޭ އެތައް ބަޔަކު ޖަލަށް ގެންގޮސް، އެމީހުން ބަނޑަށް މެރީ ކަމަށް އެބަ އެތަން ތަން ދުށް މީހުން އެބަ ބުނޭ. އިނގޭތޯ؟ ދެން އެކަމާ ކީކޭތޯ ވިދާޅުވަނީ؟ ހަމަ އެ ތެރެއިން ހަގީގަތެއް ހަމަ. އެތައް ބަޔަކު ކަމާ ނުބެހޭ އެތައް ބަޔަކު އޭގެ ތެރެއިން ހިނގިއްޖެ. އެ ނާސިރު އެ އެޅުއްވި ފިޔަވަޅަކީ އެއީ ހައްގު ފިޔަވަޅެއްތޯ؟ އެ ހައްގު ފިޔަވަޅެއް ނޫން. ނާސިރު އެކަން ކުރެއްވީ ރަނގަޅަކަށް ނޫނޭ. އަޅުގަނޑުމެން އޭރުގަސް ގޮވީ ހަމަ މިހެން މިހާރުވެސް މި ގޮވަނީ މިގޮތަށް. އޭރުގެ ގާނޫނު އަސާސީ ވެސް ހުއްދައެއް ނުކުރޭ އަޅުގަނޑުމެންނަށް އެ އަދަބު އެގޮތަށް ދޭކަން. އެއީ އެގޮތަށް އަޅުގަނޑުމެން މިރަށުގަ ތިބެ އޭރުގަސް ހަމަ ދިވެހި ސަރުކާރުގެ ރަނގަޅު މީހުން، އެމީހުންގެ މުދަލާ، އެމީހުންގެ ގޯތި ގެދޮރާ، އެމީހުންނަށް ވެސް ދިޔައީ ހަމަ މި އުގުބާ ލިބިގެން، އަޅުގަނޑުމެންނަށް ވެސް ދިޔައީ މި އުގުބާ ލިބިގެން. އެއީ ދެކޮޅު ޖެހޭ ކަމެއް ނޫން އެއީ. ގާނޫނު އަސާސީ މިހާރުވެސް ބައްލަވާ، އޭރުގެ ގާނޫނު އަސާސީ އޮންނާނެ އެ ހޯއްދަވާ މީހަކު ކުރި ކުށެއްގެ ބަދަލުގައި މީހުންގެ މުޅި މިލްކިއްޔާތެއް ނުހިފޭނެ ކަމަށް. ދެން ހަމަ އެ މޭރުމުން މިތޮޅުގަ ތި އުފެއްދެވި އަތޮޅު ކޮމިޓީ ފަރާތުން ނިންމެވި ތިބޭފުޅުންނާ ހިޔާލު ތަފާތުވި ރަށެއް މިކޮޅުގަ އޮވެއްޖެ ކަމަށްވަންޏާ އެ ރަށް ފަޅުކުރުން. ފަޅުކުރުމުގެ އެއީ އެ ދިވެހި ސަރުކާރު ގާނޫނު އަސާސީއާ ބެހޭ ކަމެއް ނޫނޭ. އެ އަޅުގަނޑުމެންގެ އަމިއްލަ ގާނޫނު އަސާސީ އަޅުގަނޑުމެން ގެންގުޅުން. އަޅުގަނޑު ސުވާލަކީ އެ ނިންމުން އެއީ ހަމަ އެންމެ ރަނގަޅު ނިންމުންތޯއޭ؟ މިހާރު ނާސިރު ނިންމެވީ މިރަށް ނާސިރުގެ ހިޔާލާ ތަފާތުވީމަ ރަށް ފަޅުކުރަން. ތިބޭފުޅުން ނިންމީ ތިބޭފުޅުންގެ ހިޔާލާ ތަފާތުވީމަ އެރަށެއް ފަޅުކުރަން. އަޅުގަނޑުމެން ގާނޫނު އަސާސީއަކުން ނޫނޭ އަޅުގަނޑުމެން ވެރިކަން ހިންގީ. އަޅުގަނޑުމެން ހަދާފަ ހުރި ގަވާއިދުތަކާ އުސޫލުތަކެއްގެ މައްޗަށް ބިނާކޮށްގެން އަޅުގަނޑުމެން ވެރިކަން ހިންގީ. ނާސިރު ހިންގަން ނާސިރު ހަވާލުކޮށްފަ އޮތީ ދިވެހި ސަރުކާރު ގާނޫނު އަސާސީއާ އެއްގޮތަށޭ. ދިވެހި ސަރުކާރު ގާނޫނު އަސާސީ އޮންނާނެ މިހާރުވެސް. މިހާރުވެސް ހުންނާނެ، މި ރާއްޖޭގަސް މި ރަށުގަސް ހުންނާނެ. ފޮތެއް ހޯއްދަން ބައްލަ. އަޅުގަނޑު ސުވާލަކީ މިގޮތަށް ރަށު ބަޔަކު ފަޅުކުރުން އެއީ އެންމެ ރަނގަޅު ކަމެއްތޯ؟ ނޫން، ކަމަކީ ރަނގަޅު ކަމެއް ނޫން. އެކަމަކު އަތޮޅު ކޮމިޓީން އެހެން ނިންމެވީ ދެއްތޯ އެކަމާ؟ އެހެން ނިންމެވީ ހަމަ. އެގޮތަށް ދީ އެކަން ވެސް ބެލުވީ ނާސިރު ފަހުން ސަރުކާރު. ނާސިރު ސަރުކާރު އަޅުގަނޑުމެން ގެންގޮސްގެން ނިންމެވި ނިންމެވުމުގަ އެކަން ބެލި. އެކަމުގެ އުގުބާ ވެސް އަޅުގަނޑުމެންނަށް ވެސް ދީ. އެހެންތޯ؟ އޭގެ ކިހިނެއްތޯ ހުކުމް ވީ؟ އޭގަ ހަމަ މެރުމުގެ ނިޔައޭ އައި. އެ މައްސަލަ ބެލިތޯ؟ އެ މައްސަލަ ބެލި، ހުރިހާ އެއްޗެސް ބެލި. ދެން މި ތިނަދޫ ފަޅުކުރުން ދެވަނަ ބަޣާވާތަށްފަހު ތިނަދޫ ފަޅުކުރި 4 އަހަރު ވަންދެން. ދެން 4 އަހަރު ވަންދެން ތިނަދޫ އޮތީ ގައްދޫގެ މީހުންނަށް، ގައްދޫއަށް ދީފައި. މި ކިހާ؟ ތީ ގައްދޫ ހުސެން މަނިކު އަތޮޅުވެރިޔަކަށް ހުރީ. ހުސެން މަނިކު ހަވާލުގަ އޮތް އެއްޗެއް އޮންނާނީ ގައްދޫ މީހުންނަށްތާ. އެ ވާހަކައެއް. އެހެން ވަކި އިތުރު ކަމެއް ނެތީކީ ނޫން. އެގޮތަށް ހަމަޖެހި. އެގޮތަށް ހަމަޖެހިފަ އޮތީ. ކޮންމެހެން ސީދާ ނާސިރު އެހެން ހަވާލު ކުރީކީ ނޫން. ގައްދޫ ހުސެން މަނިކު، ހުސެން މަނިކު. ހުސެން މަނިކު. ދެން އަނެއް ހަމީދު، މިހާރު މި އަނެއް މި ތިނަދޫއަށް ވަރަށް ބޮޑު ކަމެއް ދެއްތޯ މި ދިމާވި. ބައިވަރު ބަޔަކު މަރުވެ ނިމިދިޔަ. މިކަމުގެ އިންސާފެއް ކަމަށް ހަމީދުބެ ދެކިލައްވާނީ ކޮން ކަމެއް ވުންތޯ؟ އިންސާފެއް ކަމަށް އަޅުގަނޑު ބަލާނީ ތިނަދޫން ހަލާކުވެގެން އެދިޔަ އެއްޗެހި މުޅިން ހަމަޔަކަށް ނުދެވުނު ކަމުގައި ވިނަމަވެސް، ކޮންމެސް ވަރެއްގެ ހައިރާތެއް ތިނަދޫ މީހުންނަށް ކުރަން. މިސާލަކަށް؟ މިސާލަކަށް، އަދި ކޮންމެ މަހަކު 2000 ރުފިޔާ ފަޔަސް، 5000 ރުފިޔާ ފަޔަސް، އަދި 15,000 ރުފިޔާ ފަޔަސް، ކަނޑައެޅިފައި އަދަދެއް ދެއްވަން އަޅުގަނޑަށް ފެންނަ. ހަމީދުބެ ދެކިލައްވަންތޯ މި ޝަރީއަތެއް ކުރެވިދާނެ ވަރުގެ ކަމެއް ކަމަށް؟ ނޫން، ނޫން، ޝަރީއަތެއް ނުހިނގޭނެ. އެއީ ސަބަބަކީ؟ މިހާރު މިކަން މި މައުމޫނު ފުރަތަމަ ރައީސް ކަމުގަ މައުމޫނު އެންމެ ފުރަތަމަ މި ނެންގެވި ކޮމިޓީ ތިނަދޫގެ މައްސަލަ ބަލަން ރައްޔިތުންގެ މަޖިލީހުގެ ބަޔަކު އިސްކޮށްގެން ތިބި ކޮމިޓީއަކު ބަޔަކު އައިސް މިތަނަށް މައްސަލަ ބަލަން އައިމަ ވީ ގޮތަކީ އެނގިލައްވާނެ ކަންނޭނގެ މި ހަރަގު ދޮންދިޔަގެ ހުސެންފުތު ރާގުޅަޔާ ކިޔާ މީހަކު އުޅެނީ މިތާ. އޭނަ އަތުގަ 14 ރާތާ ރަން ހުރި ކަމަށް އޭނަ ހެކި އޭނަ ބުންޏޭ. އެކަން އޭނަ ސާބިތުވެސް ކޮށްދެވޭ އެގޮތަށް. އޭނަ އެ ގެންދިޔަ ގޮތަށް ގެންދިޔަނަމަ އެ 14 ރާތާ ރަން އޭނަ ސާބިތު ކުރާނެ. އެކަން ކިހިނެއްތޯ އެކަން އެނގޭނީ. ބައެއް އަތު ހުރި އެއްޗެއް މުދާ، ރަހްމަތް ކަލާނގެ ގޭގެ ވެސް ނުކުމާނެ 14 ރާތާ ރަން. އެހެން އެހާ ހަދާ ހުންނަ އޮޅުންތައް އަރާނެ ވަރަށް. އެގޮތަކަށް ނުބެލެވޭ. ހަމަ އިންސާފު މަގަކުން އެއްވެސް ބައެއްގެ ހަމަ ތަކެއްޗަކަށް ބަދަލު ނުދެވޭނެ. ގެއެއްވެސް ކިޔާކަށް ނޭނގޭނެ ހަމަ. ނާސިރު ރޯކޮށްލި ގެ ކިޔާ ނާސިރު ހުޅުޖަހާފަ. ސީދާ ނާސިރު ރޯކުރި ގޭގެ ހުންނަ، ނާސިރު ވިދާޅުވެގެން ރޯ ކުރާށޭ ބުނީމަ ރޯކޮށްފަ ހުރި ގޭގެ ހުންނަ. ނާސިރު އަތުން ހުޅު ނުޖަހާ. ނާސިރު ވިދާޅުވެގެން ފަޅުގެ ތިބި އޮޑިފަހަރު ވެސް ރޯކުރީ. ނާސިރު ވިދާޅުވެ ހަމަ ރޯ ކުރާށޭ. އެކަން ދެނެހުރި ރަނގަޅަށް. ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް. މި ޝަރީއަތް ކުރެވިދާނެ ކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަނީ. މި ވާގޮތަކީ ރަށުން ބޭލި ދުވަހު މިތާގަ ވެސް އެއްޗެއް ބަޔަކަށް ފެނިފަ ބެލިފަ އޮތީއަކީ ނޫން. އެކަން ސާފު އިންސާފުވެރި ގޮތަކަށް ހިނގާނެ ކަމަކަށް ނުފެނޭ. އެ މައްސަލަތައް އަޅުގަނޑު ހީވަނީ އެންމެ ރަނގަޅުވާނީ މިހާރުވެސް ތިބޭފުޅުން ތި ލައްވާ އިނާޔަތެއް އެކަމުގެ ސަބަބުން ދެއްވިއްޔާ. ދެން އަޅުމެންގެ މީހުން ޖަލަށް އެ މަރުވެ މަރުވުމާ، ޖަލަށް ގެންދިޔަ ގެންދިޔުމާ، އެކަންތައްތައް މިހާރުވެސް ހަމަ އިންސާފުން އަދުލުވެރިކޮށް ބެލެވިދާނެ. އެމީހުންނަށް ބަދަލު ވެސް ދޭން ޖެހޭނެ. އެމީހުންގެ ހައްގުތައް އެބަހުރި. ކިތަންމެ އެއްޗެއް އެ ރާއްޖޭގެ ގާނޫނާ އެއްގޮތަށް ހިނގާފަ ހުރި ކަމެއް ނޫން. އޭރުގެ ތިބި ރައްޔިތުންގެ މަޖިލީހު މެމްބަރުންނަށް އެކަން ނުފެނުނަސް، މިހާރުވެސް އޮންނާނެ އަސާސީ ގާނޫނުގަ ލިޔެފަ، އެމީހެއްގެ ކުރި ކުށުގެ ބަދަލުގަ އެމީހެއްގެ މުޅި މިލްކިއްޔާތެއް ނުހިފޭނެ ކަމަށް. ރަށުން ބާލަން ނާސިރު ނިންމި ނިންމުމަކީ އެ ގާނޫނާ ޚިލާފު ކަމެއް. އެމަ ހަމީދުބެ ތި ވިދާޅުވަނީ މި ތި މައްސަލަޔާ ގުޅިގެން ޝަރީއަތެއް ހިންގައިފިއްޔާމު މުދަލުގެ ބަދަލު ދިނުމަށް އެ އުނދަގޫ ކަމަކަށް ވާނެ. އުނދަގޫ ކަމަކަށް ވާނެ. ހިސާބު ބެލިފަކާއެއް ނެތޭ. އެހެން ނޫނަ މީހުންނަށް މި ކުރި އަނިޔާ އޭގެ ބަދަލު ހަމަޖެހޭނެ. އެ ދުވަހެއް ފެންނަން ބޭނުންތޯ؟ ބޭނުން ހަމަ. މިހާރުވެސް ބޭނުން. އެ ޝަރީއަތް ހިންގަން. އެ ޝަރީއަތް ހިންގަން. ވަކި ނާސިރު އަޅުގަނޑަށް ވަކި ނުބައި ކަމެއް ކުރީ.